ރައީސް އޮނަރަބަލް އައްބާސް އިބްރާހިމް ނޫނު ގައިނާ އަދި ދެބޭފުޅުންނަކީ ވެސް ރާއްޖޭގެ ފާހަގަކޮށްލެވޭ ވަރަށް ހާއްސަ ދެބޭފުޅުން. އެއްގޮތަކަށް ދަންނަވާނަމަ، މި އަދަބިއްޔާތާ ތާރީޚާ ލިޔުންތެރިކަމުގެ ދާއިރާ ވަރަށް ހާއްސަ ދެބޭފުޅުން. ދެބޭފުޅުންނަކީ ވެސް ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒުގަ މަސައްކަތްކުރާ އެތަން ހިންގެވުމުގަ އައްބާސް އިބްރާހިމަކީ މަރުކަޒުގެ ރައީސެއް ގޮތުން އަދި އަބްދުއްރަޝީދު ހުސެނަކީ މަރުކަޒު ހިންގުމާ ހަވާލުވެވަޑައިގެން މިސްތަކެއް ހުންނެވި ބޭފުޅެއް. އެހެންވެ އެގޮތުން ބަލާއިރު ވެސް ވަރަށް މުހިންމު ދެބޭފުޅުން އަޅުގަނޑުމެންގެ މި ކުޑަ ހަފްލާގަ މި ބައިވެރިވެވަޑައިގެން ދެއްވަނީ. އިއްތިފާގުން އެހެން މި ދިމާވީ ދެން ލިޔުންތެރިންގެ ގުޅުމުގެ ވަރަށް އިސް ދެބޭފުޅުން. އަބްދުއްރަޝީދު 10 އަހަރު ވަންދެން ލިޔުންތެރިން ޖަމިއްޔާގެ ލިޔުންތެރިންގެ ގުޅުން ފެށުނީއްސުރެ ހިންގެވުމާ ހަވާލުވެ ހުންނެވި ވަރަށް މުހިންމު މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ. މިހާރު އައްބާސް އިބްރާހިމް މި ދައުރުގެ ރައީސެއް ގޮތުން ޖަމިއްޔާ ހިންގަވަމުން ގެންދަވަނީ. މި އަޅުގަނޑު ޖަމިއްޔާ ނެރޭ ފޮތްތަކުގެ ތެރެއިން މި އަބްދުއްރަޝީދު ހުސެނުގެ ދެވަނަ ފޮތް. މީގެ ކުރިން ވަނީ އަބްދުއްރަޝީދު ހުސެނުގެ ގައުމީ ޅެންތައް ގައުމީ ތަރާނާގެ ނަމުގަ އަޅުގަނޑު ޖަމިއްޔާ ފަރާތުން ޝާއިޢުކޮށްފަ. މިއަދު މި ނެރޭ ފޮތަކީ ރާއްޖޭގެ ތާރީޚުން އަދި ދުނިޔޭގެ ތާރީޚަށް ބެއްޔަސް މުހިންމު ފޮތަކަށް ވެގެންދާނެ. މި ފޮތުގެ ރާއްޖޭގެ ތާރީޚުގެ އެއްދުވަސްވަރެއްގެ ވަރަށް މުހިންމު ވާހަކަތަކެއް ހިމަނުއްވާފައިވޭ. އޭގެ އިތުރުން ދުނިޔޭގެ ތާރީޚަށް ބަލާނަމަ، ހާއްސަކޮށް މި ސަރަހައްދުގެ ސާކުގެ އުފެދުމާ ބެހޭގޮތުން ވެސް ވަރަށް މުހިންމު ލިޔުމެއް މި ފޮތުގަ ހިމަނުއްވާފައިވޭ. މި ފޮތަކީ ރާއްޖޭގެ ތާރީޚަށް އަދި ހާއްސަކޮށް މި މައުލޫމާތު އެއްކޮށް މައުލޫމާތު ދިރާސާ ކުރައްވާ ބޭފުޅުންނަށާ ކުދިންނަށް ވަރަށް މުހިންމު ފޮތަކަށް ވާނެ. ދެން ކުރިން ވެސް ދަންނަވާލިހެން މި ފޮތް މިއަދު މި ނެރެވެނީ ވަރަށް މުހިންމު ދެބޭފުޅުންނާއެކު. އެހެން މި ފޮތް ނެރެދެއްވަން އޮނަރަބަލް އަބްދުއްރަޝީދު ހުސެން، އައްބާސް އިބްރާހިމް ފޮތް ހަވާލުކޮށްދެއްވުމަށް ދަންނަވާލަން. އަޅުގަނޑު ދަންނަވާލާނަން މީ އަޅުގަނޑަށް އަމިއްލަ ގޮތުން ދިމާވެފައި ވަރަށް ބޮޑު ހިތާމަތަކެއް ތެރޭގަ އެހެންނަމަވެސް މި ލިބޭ ވަރަށް އުފާވެރި ވަގުތެއް މި ފޮތް އަޅުގަނޑު މިގޮތަށް ނެރެން ލިބުނު ކަން އެއީ. ހަގީގަތުގަ މި ފޮތުގަ މިހިރަ ބައެއް ވާހަކަތަކަކީ އަޅުގަނޑުވެސް ހަމަ އޭގެ ކައިރީގަ ހުރެގެން އަޅުގަނޑުގެ ހަނދާނުގައިވެސް ހަމަ ހުރި ބައެއް ވާހަކަ. ރާއްޖޭގެ އެހާރުގެ ހަނދާނޭ ލިޔުއްވިޔަސް ވެސް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ މިއަށް އަޅުގަނޑު ކިޔަން ބޭނުންވަނީ ރާއްޖޭގެ ހަނދާންތަކޭ މިއަދު. އެއީ 21 ވަނަ ގަރުނު ފެށުނުއިރުގެ ހިސާބުގަ ރާއްޖެ ޒިޔާރަތްކުރި ބޭރު ބައެއް ރާއްޖެ ދުށް ގޮތާ އަދި ގަރުނުގެ މެދުތެރޭގަ ރާއްޖެ ޒިޔާރަތްކުރި މީހެއް، ހާއްސަކޮށް ރާއްޖެ ޒިޔާރަތްކުރި ފުރަތަމަ ބޭރުގެ އަންހެން މީހާ ވެސް ވެދާނެ. އޭނަ ލިޔެފަ ހުރި ވާހަކަތަކާ އޭރު ރާއްޖޭގެ މީހުން ލާ އުޅުނު ހެދުމާ އުޅުނު ގޮތާ އާދަކާދަތަކާ ހުރިހާ އެއްޗެއް މި ފޮތުގަ ވަރަށް ރަނގަޅަށް ލިޔުއްވާފައި. އަދި އޭގެ އިތުރަށް ރާއްޖޭގެ ވިޔަފާރިއަށް އައިސް ހުރި ބަދަލު، ވިޔަފާރި ބޭރު މީހުންގެ އަތުގަ އޮވެގެން އެ ފަހުން އައިސް އިނގޭ މައްޗަށް ބަދަލުވެގެން ދިޔަ ގޮތާ ކަންތައްތަކާ ބެހޭ ގޮތުން ވެސް ލިޔުއްވާފައި. ހަމަ އެހެންމެ ރާއްޖޭގެ މިހާރު އަޅުގަނޑުމެން މިދެކޭ ތަރައްޤީގެ ފެށުން އައި ގޮތް، ކަންތައްތައް ރޭވިގެން އަދި ޕްލޭން ކުރެވިގެން ކަންތައްތައް ރާއްޖޭ ކުރަން ފަށައިގެން އެ ކަންތައްތައް މިހާތަނަށް ގެނެވިފައި ގޮތުގެ ބިންގާ އެޅުނު ގޮތް ވަރަށް ރީތިކޮށް މީގަ ލިޔުއްވާފައިވޭ. މި ލިޔުއްވާފައި އިރުގަ އެ ލިޔުއްވި ބޭފުޅަކީ އަލްފާޟިލް އަބްދުއްރަޝީދު ހުސެނަކީ މިދެންނެވި ކަހަލަ ކަންތައްތައް އަދި ރާއްޖޭގަ، ރާއްޖޭގެ ތަރައްގީއަށްޓަކާ ކަންތައްތަކެއް މަޝްރޫއުތަކެއް ކަނޑައެޅިގެން ޕްލޭން ކުރެވިގެން ކަންތައް ކުރަން ފެށުނު މަސައްކަތް ފެށުނު ހިސާބުގަ ހުންނެވި ބޭފުޅާ. އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް ރާއްޖޭ ކަންތައްތައް ހިންގެވުމަށް ހަވާލުވެވަޑައިގެންފަ އެންމެ ފުރަތަމަ އެޅުއްވި އެއް ފިޔަވަޅަކީ ނޭޝަނަލް ޕްލޭނިން އޭޖެންސީ ރައީސް އޮފީހުގެ ހެއްދެވުން. އެ އޭޖެންސީގެ އިސް ބޭފުޅަކަށް ހުންނެވީ އަލްފާޟިލް އަބްދުއްރަޝީދު ހުސެން. ދެން ފަހުން އެ އޭޖެންސީ ބޮޑުވެގެން ގޮސް މިނިސްޓްރީއަކަށްވެ ހުރިހާ ކަމެއް ވީއިރުވެސް އޭގެ ދާއިރާގަ ކުރައްވަމުން ގެންދެވި ބޭފުޅެއް އަބްދުއްރަޝީދަކީ. އެހެންވީމަ އެންމެ ފުރަތަމަ ފެށުނު ހިސާބުން ފެށިގެން ކަންތައްތައް އައި ގޮތާ ކަންތައް ތަރައްގީވަމުން ގޮތް އެނގިވަޑައިގެންނެވި ބޭފުޅަކު ހަމަ ވަރަށް ކައިރިން އެ ވަގުތެއް ލިއްބާފަ އޮތީމަ އެއީ މި ފޮތުގެ މުހިއްމުކަން އެންމެ ބޮޑަށް އެނގިވަޑައި ހަގީގަތަކީ. އަނެއްކާ މި ލިއްބާފަ ހުރި، ލިޔުއްވާފަ ހުރީ އެކަން އަމިއްލަފުޅު އަތްޕުޅުން ހިއްޕަވާ ލޯފުޅުން ދެކެވަޑައިގެން ހައްދަވާފަ ލިޔުއްވާފަ ހުރި ވާހަކަތަކެއް މީގަ މިހިރީ. މީހަކު ބުނި ބުންޏަކަށް ނުވަތަ އަޑުއެއްސެވި ވާހަކައެއް ގޮތަށް ލިޔުއްވާފަ ހުރި ވާހަކަތަކެއް ނޫން މީކީ. އެހެން މި ފޮތަކީ ވަރަށް މުހިއްމު ފޮތެއް. މި ފޮތް އަޅުގަނޑުވެސް ބޭނުންވޭ ދެންމެ ވިދާޅުވި އަޅުގަނޑުމެންގެ މިއަދުގެ ޒުވާން ކުދިންނަށް އަދި ދަރިވަރުންނަށް ވެސް މި ފޮތް ކިޔޭނެ ގޮތް ހޯއްދަވައިދެއްވަން ހުރިހާ ގޮތަކުން މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން ލިޔުންތެރިން ގުޅުމުގެ މަޤްޞަދަކީ ވެސް އެއީ މި ކަހަލަ ވާހަކަތައް ލިޔެ، މި އަޅުގަނޑުމެން ތެރޭ މި ދެރަކުރުން. އެއާއެކީ އަޅުގަނޑުގެ އިލްތިމާސެއް އެބަ ލިޔުންތެރިންނަށް ދަންނަވާލަން. އަދި ކޮންމެ ބޭފުޅަކުވެސް އެ ބޭފުޅެއްގެ ހަނދާންތައް ރާއްޖެއާ ގުޅުއްވައިގެން އެހާރުގެ އަދި މިހާރުގެ ހަނދާންތައް ލިޔުއްވާ ދެއްވާށޭ. އޭރުންނޭ އަޅުގަނޑަކީ ކޮން ބައެއްކަން، ކިހިނެއް އުޅުނު ބައެއްކަން، އަދި އަޅުގަނޑުމެން އުޅެން ގަސްތު ކުރަނީ ބޭނުންވަނީ ކޮން ގޮތަކަށްކަން އަޅުގަނޑުމެންގެ ޒަމާނުގެ މީހުންނަށް އަދި ދެން އަންނަ މީހުންނަށް ވިސްނޭނީ، ފިކުރު ކުރެވޭނީ. އެ ހަގީގަތް އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން މިކަހަލަ ފޮތްތައް އަޅުގަނޑުމެންގެ އަޅުގަނޑުމެންގެ ތެރެއަށް ވުޖޫދު ގިނައިން އިތުރަށް ނުކުންނަ އެ އަޅުގަނޑު އެދޭ ހާލުގަ އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން މި ފޮތް ޝާއިޢުކުރި، ފޮތް ލިޔުއްވާދެއްވި އަލްފާޟިލް ރަޝީދު ހުސައިނަށް އަދި އެ ލިޔުއްވުމުގެ އިތުރަށް މި ފޮތް ޝާއިޢުކުރުމަށް ލިޔުންތެރިން ގުޅުމަށް ދެއްވެވީތީ މި ހުރިހާ ކަމަކަށްޓަކާ ލިޔުންތެރިން ގުޅުމުގެ ނަމުގަ އަދި އަޅުގަނޑު އަމިއްލަ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ޢަބްދުއްރަޝީދަށް ފުރިހަމަ ޞިއްޙަތަކާ ދިގު އުމުރުފުޅަކަށް އެދި ދުޢާ ކުރުމަށް ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރު. ޢައްބާސްގެ ވާހަކަފުޅަށް އިޝާރާތްކޮށް ކުޑަކޮށް ދަންނަވާލާނަން. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد وعلى آله وأصحابه أجمعين. އަޅުގަނޑުގެ ކީކޭ ދަންނަވާނީ، ވަފާ ކަލޭ ކަހަލަ ބޭފުޅެއް ޢައްބާހަކީ. ވަރަށް ކުޑަކުޑަ އިރުވެސް އަޅުގަނޑު އެގެއަށް ގޮސް ޢައްބާސް އަރިހުން އުނގެނުމުގެ މަސައްކަތް ކުރި. އެހެންވީމަ ޢައްބާހަކީ އަޅުގަނޑަށް އެހާ ގާތް ބޭފުޅެއް. މިހާރުވެސް ހަމަ އޭގައި އެއްވެސް ތަފާތެއް ނާދޭ ގޮތުގަ އުޅެނީ. އެހެންވީމަ ޢައްބާސް އަނެއްކާ ސަރުކާރުގަ އަޅުގަނޑު އުޅުމުގަ ވެސް ހަމަ އެގޮތަށް އަޅުގަނޑާ އެކީގަ އަޅުގަނޑުގެ އިސްވެރިއެއްގެ ގޮތުގަ ހުންނަވަން ޖެހިވަޑައިގަތީ. އެހެންވީމަ އަޅުގަނޑު އެހެންވީމަ އެ ވިދާޅުވި ވާހަކަފުޅުތަކުގަ އަސްލު ބަލާއިރު، ހަގީގަތުގަ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަފުޅުތަކެއް ވިދާޅުވި. އަޅުގަނޑު އިތުރަކަށް އޭގަ ދަންނަވާނެ ވާހަކައެއް ނެތް. ދަންނަވާލަން ބޭނުން ވާހަކަޔަކީ ތިޔަބޭފުޅުން އަޅުގަނޑަށް ސުވާލެއް ކޮށްލައްވަފާނަންތޯއޭ، މިހާރު ދައުލަތުގެ ބަޖެޓު ކިހާވަރެއްތޯއޭ؟ އެއްވެސް ބޭފުޅަކު ހަނދުމަފުޅު އެބަހުރިތޯއޭ ދައުލަތުގެ ބަޖެޓު މިހާރު ކިހާވަރެއްތޯ؟ އަޅުގަނޑު އަހާ ގޮތުގަ ގާތްގަނޑަކަށް 40 ބިލިއަން ރުފިޔާ ވަރު. 42 ބިލިއަން ރުފިޔާ. 42 ބިލިއަން ރުފިޔާ އެބަ އަރާ މިހާރު. މިހާރު މީ 2023 ވަނަ އަހަރަށް ހަދާ ބަޖެޓު. 1960 ވަނަ އަހަރު ރާއްޖެ ދައުލަތުގެ ބަޖެޓަކީ 19,621,200 ރުފިޔާ. ދެކެވަޑައިގަންނަވާ ރާއްޖޭގެ ތާރީޚު އޮތް ހިސާބު، ރާއްޖޭގެ މީހުން އުޅޭ ހިސާބު. ރާއްޖޭގެ މީހުންގެ އަދަދަކީ އޭރު 1960 ރާއްޖޭގެ އާމްދަނީއަކީ، ރާއްޖޭގެ މީހުންގެ އަދަދަކީ 94,527. އޭރު މިހާރު ރާއްޖޭގަ ތިބި ބިދޭސީންގެ އަދަދުވެސް މިވަރު އިތުރުވާނެ. އިތުރު ވާހަކަތަކެއް އަޅުގަނޑު ދަންނަވާކަށް ނެތީ، މިފޮތް ބައްލަވާލެއްވީމަ ފެނިވަޑައިގަންނަވާނެ. މިކަހަލަ ވާހަކަތަކަށް ބަލާލާއިރު، ރާއްޖެ އެތެރެ ކުރާ އެއްޗިހިތަކެއް ނުހުރޭ. ފުށްކޮޅަކާ، ހަކުރުކޮޅަކާ، ހަނޑޫކޮޅެއް ލިބިއްޖާ ދޯ ހަނޑޫކޮޅަކާ އެކަހަލަ އެތިކޮޅެއް ރާއްޖޭން ބޭރުކުރާކަށް މި ރޯމަހުގެ އެއްޗެއް ބޭރުކުރެވޭނެ ގޮތެއް ނުހުރޭ. ހިކިކަނޑުމަސް ކޮޅެއް ބޭރުކުރަނީ. މި ރޯނު ވަށައިގެން ރޯނުކޮޅަކާ އެއްޗެއް ބޭރުކޮށް އުޅެނީ. އެއީ އަޅުގަނޑުމެން އޭރު ހުރި ހާލަކީ. އޭރު އަޅުގަނޑަށް ލިބޭ އާމްދަނީ ވެސް ހުންނަނީ ހަމަ އެކަހަލަ ގޮތަކަށް. ކުޑަކުޑަ އެތިކޮޅެއް ލިބެނީ. ބޭންކެއް ނުހުރޭ މިތާކު. މިހިރަ މައުލޫމާތު ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. މިހާރުގެ ދަރިންނަށް ކޮންމެހެން ވެސް ބޭނުންވާނެ މައުލޫމާތު މިހިރީ. މީކީ އަޅުގަނޑު އެކަންޏެއް ނޫން ލިޔަން ވާނެކީ، އައްބާސް ވިދާޅުވި ގޮތަށް މިއަދުގެ ދަރިން ވެސް މާލެ ލިޔެ ހަނދާން އެކުދިންގެ ހަނދާނުގެ ތެރެއަށް މި މާޒީއަށްޓަކާ މި ޖިދު ކުރެވޭތޯ ބަލަންވާނެ. އާދެ، އަޅުގަނޑު ވާހަކަ ދިގެއް ނުކުރާނަން. ހަމައެކަނި ދަންނަވާލީ މި ބޭނުމަކީ ހަމައެކަނި ޤައުމު މި އަންނަ ބަދަލުތަކާ ޤައުމުގެ ތަރައްޤީއަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ވާހަކަތަކުގަ ހަނދާންތައް އާކުރުން. އާދެ، އެ ހަނދާނެއް ނޫން. ހަނދާން، ޤައުމުގެ ހަނދާން. އެ އަޅުގަނޑު ބޭނުންވަނީ. އެ ހުންނާނީ އަޅުގަނޑު އެއްބަސްވުން ހުންނާނީ ވަރަށް ދުރާ ހަމަޔަށް ގޮއްސަ. ބޮޑުތަކުރުފާނު ރާއްޖޭގެ އިސްލާމް ދީން ގެއްލެމުން ދަނިކޮށް އިސްލާމް ދީން ގެނެސްދެއްވި ގޮތް އެވެސް އޮންނާނީ އަޅުގަނޑު ގެނެސްދީފަ. އެހެންވީމަ ވަރަށް ގިނަ، ވަރަށް ދުރު ދިޔުންތަކާ ހަމަޔަށް އަޅުގަނޑު ބައިވެރިވެފަ ހުންނާނީ. ތިބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް އުފާކުރަން. ތިބޭފުޅުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން، ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މިވަރު ކަމެއް ކޮށްދެއްވީތީ އައްބާސްއަށް އަޅުގަނޑު ވަރަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.